নেশায় আসক্ত ছেলের সাথে এক মহিলার অবৈধ সম্পর্কের ঘটনা জানতে পেরে বৃহস্পতিবার দুপুরে ছেলেকে দড়ি ও শেকল দিয়ে খাটের সাথে বেঁধে রাখলো পরিবারের সদস্যরা। ঘটনা বিশালগড় মোড়াবাড়ি এলাকায়। বৃহস্পতিবার সকালে সমস্ত প্রয়োজনীয় কাগজপত্র নিয়ে মহিলার সাথে পালিয়ে যাওয়ার পথে আজিকালিকার ইয়াওলা। কিসের আবার হুঁ? শালা নাই ফেকশনে খবর দেবে আর মোক সন্দেহ করবে। শালা খাওয়ার সময় যন্ত্রণা, ধুর। খাবার ছাড়ি যাওয়া ধরছিস যা, যদি এলে কাণ্ড শুনচুং না, তারপরে দেখিস। শালার মোকে সন্দেহ করে খালি। মা, এত সন্দেহ কিন্তু ভালো না। নিজের মনটা বসে কর অল্প। ও বাকি চেংড়ার মতো মুই নাং, মুই তোর বেটা। শালার ভালো লাগে না। ও, মুইয়ে তোক সন্দেহ করং, মোরে মনটা নোংরা, তুই মোর বেটা, তোক মুই ভাল করিয়ে হারে হারে চিনং। যদি অমন কাণ্ড শুনচুং না, মোর থাকি খারাপ কাউ হবে না, কয়া দিলুং। তুই তো বুঝিসই না এখানে। মোর ভাতার আজ বাড়িতে আছে, জানিস তো, কাজতে যায় নাই। আরে মোর কথাটা তো শুন, মোর মা মোক সন্দেহ করে ধরছে, অন্য চেংড়ির সাথে বিয়ে দিয়ে দিবে। মুই কিন্তু তোক ছাড়া বাঁচিম না, আগতে কং, তোর ভাতার কি কয় কও। কি? ওই তোর নাটকি মাটা তোক বিয়ে দিবে? সাত জন্মের জন্য মোর, তাকে তো ঘর ঢুকিম যে আমি। ও, কার কথা ঘরে বসে বাকে? দেখুন। শালা চেংড়া, মোরে মাই সাথে নটর বটর, দাঁড়া তোরা যে হইবে। এই চেংড়াটা যে কুত্তি গেছে, কুত্তি দিয়া যে মরছে এই চেংড়াটা। কাকি, তোমার বেটা শাসন করবেন, মোর মাইয়ের সাথে নটর বটর, আজ হাতে নাতে কিন্তু ছাড়ি দিয়ে কিন্তু কথা না তোমার। কি কথাবার্তা মাপিয়া কস বাউ? কার বাড়ির সামনে দাঁড়িয়ে তুই কথা কবা ধরছিস? মোর বেটা তোর মাইয়ের সাথে নটর বটর? কি প্রমাণ আছে তোর তে? কি প্রমাণ আছে? কি আরো প্রমাণের কথা খান? যদি ধরা পালো হয় না, দেখাই দিলু হয় প্রমাণ খান। আরে চোখ তুলে দেখো না। মা, মা, ওটা হলো বেড়া, দেখ কি জিনিস আনছু। দেখং বাবা, কি জিনিস আনছিস? মা, তোর সন্দেহটা ঠিকই ছিল, অল্পতেই তুই মোক ধরি পালু হয়, কিন্তু পালু না। দেখছিস না, মুই বৌদিক বিয়ে করে আনছু। তোর এলে বিয়াও, তুই এই সাত ভাতারির বিয়া মানং না। তুই খোল এলে, এলে বিয়াও, খোল, খোল এলে, এলে বিয়াও। তুই মানষির মাইয়াক বিয়া করে আনবু, এই বিয়া মুই মানিম না। মা, তুই কিন্তু মোক ছাড়া বাঁচিম না, আগতে কং। শেষ করে দিন। দেখ তো কাছে কি করো। না, তুই ইনি দাঁড়াবো না, ইনি আজ থেকে মোর ভাতার। ও বাবা, উয়ে তোর ভাতার। তুই মানষির মাইয়া হয়ে মোর বেটার সাথে নটর বটর, এখন মোর বেটা। চল, চল, চল। ও মা, মুই ওকে ছাড়া বাঁচিম না মা। তুই যত চেষ্টা কর, মুই ওকে ছাড়া বাঁচিম না। বৌদি! দেখ তোর বৌদিকে তুই কি করং। এই, ওকে বলছি, তুই ছাড়বি না, ছাড়বি না। ছাড় ওকে, ছাড়। ছাড়বো? তোরও আজি হবে। ছাড় আমাকে, তোর বেটার সঙ্গে আমি সংসার করবো, ছাড় আমাকে। সংসার করবু? মোর বেটা তোর হাঁটুর বয়সের। তুই এক সংসার ভাঙিয়ে শুয়ে মোর বেটার সঙ্গে সংসার করবু, দেখ আজি। বৌদি, ওকে ছাড়া বাঁচিম না, বৌদি। ছাড় আমাকে, ছাড়, ছাড়। বিরা, তুই মোর বেটার সঙ্গে নটর বটর করিস? ছোট শাক দেখলে নটর বটর, নটর বটর না? তুই মোক চিনিস? মোর বেটার